เอาสานปอกห้าเข้าอีกจักหน่อย สานปอกห้าเข้าขึ้นไปอีกจักหน่อย แล้วก็จั่งค่อยสิสานไพกาว ตอกสานกับตอกซั่งมันสมดุลกันนี่มันสิแน่นเด้ แข็งพอๆ กัน จัดเข้าไปก็แน่นติ๊กโลด บ่แหลว บ่เฮ็ดให้อันของเฮาแหลว ตอกสานอ่อนหรือตอกซั่งอ่อนก็บ่พอดีกันก็เฮ็ดให้ของเฮาแหลว อ่อนเอเละ ช่วงนี้เฮาต้องการให้มันเข้า เฮาก็กดเลย กดลง กดลง ซุมตอกที่เฮาต่อไว้นี่ เฮายังบ่ทันหักออกเทื่อ สานไพกาวขึ้นมาใกล้สิเอาคอแล้ว เฮาจั่งค่อยสิมาหักถิ่ม เอาไว้แต่ซุมยาวนี่ ตอกที่เฮานั่นนี่ เฮาเสียบซ้อนไว้แล้วนี่ เฮาสิหักถิ่ม ไพกาวขึ้นมาก่อน ไพกาวบัดสิเอาคอก่อน เพื่อว่าเวลาเฮาเสียบต่อลงไปนี่มันสิได้แน่น ให้มันแน่นตึมกันว่าซั่นเถาะ ให้มันแน่นมันแข็ง เฮาต่อไว้แต่ไกลๆ เนินๆ นี่เพื่อให้มันแข็งแรง คันเฮาต่อสั้นหลายมันสิเฮ็ดให้บ่แข็งแรงตอกต่อ อันนี้เฮารับประกันความแข็งแรงเลย มาตรฐาน ถึงสิเป็นตอกต่อออกอะ มาตรฐานสูง แข็งแรง รับประกัน บ่มีถอด ตอกแข็งดี พอดีกันระหว่างตอกสั่งกับตอกสาน เสมอกันดี มีเกออกเลย โอ้ ห่างเลย เฮาต่อไว้นี่ยาวโพดอยู่ดอกนะ สิตัดออกอีกอยู่ คันยาวหลายมันค้ำกัน เวลาเฮาบีบลงไปมันสิค้ำกัน มันสิกดคอบ่เข้า ยาวหลายก็บ่ดี สานขึ้นไปอีกจักหน่อย กะว่าเฮากดลงไปมันนั่นกันก็สิตัดออก เอาไว้แค่พอดีพอดี ครับ 3 ลอด 2 ปอก 5 ทรงพอดีบ่ ได้อยู่ ทรงได้อยู่ ก้นน้อย ก้นใหญ่หลายก็บ่งาม แต่ว่าอีกทรงหนึ่งที่เห็นพ่อตู้ที่เพิ่นสานให้เบิ่งอยู่แต่ก่อนนี่ เพิ่นสิเฮ็ดของทรงก้นใหญ่ เฮ็ดก้นใหญ่ๆ เวลาเฮาสานปุกแจขึ้นไปปุ๊บนี่ ของนี่มันสิบ่ออก สิบ่ปล่อยมันออก สิหุบเข้าเลย เพิ่นสิหุบเข้าเลย ใหญ่ก้นสุ่มเทิงเลยว่าซั่นเถาะ ก็งามคือกัน มันอยากออกไปทางเป็นทรงตุ้มปลาขาวหั่นนะ ของปอกห้านี่แหละ แต่ว่าของเพิ่นก็งามคือกันเด้ ของพ่อตู้นั่น แต่ว่าเพิ่นเซาสานแล้วล่ะ เพราะว่าเพิ่นหนีจากโลกนี้ไปแล้ว หลายปีแล้ว แต่ก่อนก็เคยเรียนนำเพิ่นอยู่ เพิ่นสิบ่เฮ็ดเป็นทรงแบบก้นน้อยแล้วทางกลางใหญ่แบบนี้ว่าซั่นเถาะ ของเฮานี่เฮ็ดเป็นของอีลุ่ม ของเพิ่นก็เอิ้นอีลุ่มอยู่ แต่ว่าหั้งอีลุ่มแบบก้นใหญ่ๆ ก้นใหญ่ๆ บ่เฮ็ดก้นน้อยจั่งซี้ อันนี้ ไม้ขัดก้นมันแข็ง มันสิแจแหลมปิดพุ่นนี่พี่น้อง นี่มุมแจมันนี่มันสิแหลมดี เนี่ยมันขึ้น เพิ่นเอิ้นมันขึ้นนม ตุปุขึ้นมา อันแจบ่แหลมนี่ ก้นมันสิบ่แหลมจั่งซี้ โอ้ อันคันไม้ขัดก้นบ่แข็งนี่ แจมันสิบ่แหลมแบบนี้ พี่น้องก็ลองเอาไปเฮ็ดลองเบิ่ง เฮ็ดไม้ขัดก้นแข็งๆ ใส่ เอาไม้แห้ง ไม้แก่ๆ เฮาก็ผ่าตากแดดไว้ให้มันแห้ง ผ่าตากแดดถิ่มไว้ ให้มันแห้งๆ แล้วเฮาค่อยมาเฮ็ด และวิธีต่อตอกกะ คันเฮากะว่ามันบ่เป็นตาเถิง เฮากะต่อไว้แต่ไกลๆ จั่งซี้ล่ะ มันสิได้แข็งแรงดี มันสิแน่น มันสิแข็งแรงดี เฮาต่อไว้ไกลๆ เลย คันเฮาไปต่อจ่อๆ ใกล้ๆ หั่นกะ พูดถึงว่าความแน่นหนามันก็บ่ปานใด บางเทื่อคันไปต่อเอาเลาะคอมันใกล้ๆ หั่น เห็นเขาเจ้าเอาใส่ปลาเต็มๆ แล้วก็ มันหนักปลา หิ้วปากมันไป มันก็โยดละ หิ้วปากไปฮ้อนน้ำมาซิ มันก็โยดละ คันจำเป็นต้องได้ต่อตอกนี่ เฮาก็เฮ็ดแบบนี้ล่ะ เฮาก็อย่าสุไปให้มันต่อจ่อหลาย ต่อไปห่างๆ เพีย ตั้งแต่เพียขึ้นไปอะ มันก็สิเฮ็ดให้ของเฮาแข็งแรงอยู่ เอาต่อยาวเด้พี่ เสียบยาวๆ ลงเลิกๆ ไว้ คันตอกมันบ่เป็นตาเถิง มันจำเป็นต้องต่อ ใส่ปลาใส่ของเต็มๆ แล้วไปหิ้วแต่ปากฮ้อนน้ำซื่อๆ มันก็โยดแล้ว คันมันต่อบ่แข็งแรง ต่อบ่เข้าใจอะ เฮาก็เน้นทางคุณภาพนำ ขึ้นมาอีกจักหน่อยก็สิไพกาว ใกล้สิพอไพกาว สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปก็ติดตามต่อไปเด้อพี่น้องเด้อ โอ้ย แข้งเป็นตาหน่าย ติดตามต่อไป ของหน่วยนี้มันสิออกมางามหรือบ่งามก็ติดตามต่อไป ทรงดีอยู่ สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ก็สวัสดีครับ